لا حول ولا قوة إلا بالله وبه نستعين، وأصلي وأسلم على نبينا محمد وآله وصحبه أجمعين. أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. ذلكم الله ربكم له الملك. މާނައީ، އެއީ ތިޔަބައިމީހުންގެ ވެރި ރައްބު ﷲ އޭ، ވެރިކަން ވަނީ އެ އިލާހަށޭ. އެ އިލާހަކީ ރަސްކަލުންގެ ރަސްކަލާނގެ، އެންމެ ދީލަތި ދީލަތިވެރިޔާ، އެންމެ ރަޙުމު ކުރައްވާ ރަޙުމުވެރިޔާ، ރިޒްޤު ދެއްވާ، އަދި ހުރިހާ އުނިކަމަކުންނާ އަދި ޢައިބުތަކުން ހުސްޠާހިރުވަންތަވެވޮޑިގެންވާ، އިންސާނުންނާ ހުރިހާ އެއްޗެއް އުފެއްދެވި، އެންމެ ފުރިހަމަވެގެންވާ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް ލިބިވޮޑިގެންވާ، އިންސާނުން އުޅެންވީ ގޮތް ކަނޑައެޅުއްވި، ހުރިހާ އިންސާނުންގެ ވެރި އިލާހު. އެ އިލާހަށް ނިދިޖެހުމެއް، ތާރަޔާ ޖެހުމެއް، ވަރުބަލިވުމެއް އަދި ރިޒްޤަކަށް ބޭނުންފުޅުވެވޮޑިގަތުމެއް ނުވޭ. އެ އިލާހަށް ދަރިކަލެއް އަދި ބައިވެރިއެއް ނުވޭ. އެ އިލާހަށް ފެށުމެއް އަދި ނިމުމެއް ނުވޭ. އެ އިލާހުގެ ޙުދޫދުތަކަކީ އެ އިލާހު ޙަރާމް ކުރެއްވި ކަންކަން. އެ އިލާހުގެ ޤާނޫނަކީ އެއްވެސް ފަރާތަކަށް ބަދަލުކުރަން ޙިއްޞާއެއްވާ ގޮތަށް ބާވާލެއްވި ޤާނޫނެއް ނޫން. އެ އިލާހުގެ ވެރިކަމުގެ ރަސްކަމުގެ ބޮޑުކަން ތަޞައްވަރު ކޮށްލަން އެދޭ މީހާޔަށް ކުޑަ މިސާލަކުން ފުދޭ ހުއްޓޭ. ކޮންމެ ވާރޭ ފެން ތިއްކަކާއެކު ބިންމަތީގާ ޖެހެންދެން މަލާއިކަތެއް ވަކީލެއްކަމުގާ އެ އިލާހު ފޮނުއްވައޭ. އެ އިލާހު ހަމައެކަނި އިންސާނާ ނޭވާލަންދޭ ހިލޭ ވައިގެ އަގު ބާޒާރުގާ ކޮށްފިނަމަ މަހަކަށް 50,000 ރުފިޔާ ވަރު ޖެހޭ ހުއްޓޭ. އެ އިލާހު ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަވެ، އަދި ވާށޭ ބުނެފި ކޮންމެ ކަމެއް ވޭ. އަދި ފާފަކޮށް އިސްރާފް ކުރާ މީހުންނަށް ރަޙްމު ކުރައްވާ ތައުބާ ދެއްވައޭ. އަދި އަޅުތަކުންގެ ޢައިބުތައް ފޮރުއްވާ ދެއްވައޭ. އަދި ތަޤްވާވެރިވާ މީހާޔަށް ހީ ނުކުރާ ގޮތްގޮތަށް ރިޒްޤު ދެއްވާ އިލާހެއް. އިލާހުގެ އެންމެ މާތް އިސްމުފުޅަކީ ﷲ އޭ. މި އިސްމުފުޅު ޤުރުއާނުގާ 2000ށްވުރެ ގިނަ ފަހަރު އައިސްފާވޭ. އަދި އެންމެ މާތްވެގެންވާ އިސްމުލް އަޢުޡަމަކީ މި އިސްމުފުޅު ކަމުގާ ބަޔާންވެފާވޭ. އަދި މި އިސްމުފުޅުގެ ކުރިއަށް ޢަބްދު އަޅާ އިތުރުކޮށް ކިޔުމަކީ ﷲ އެންމެ ލޯބިވޮޑިގެންވާ ނަންތަކުގެ ތެރެއިން ހިމެނޭ ނަމެއްކަން ޞަޙީޙް މުސްލިމުގާ ރިވާވެފާވޭ. ޞަޙާބީންގެ ތެރޭގާ މި ނަންފުޅު ކިޔޭ 580ށްވުރެ ގިނަ ބޭކަލުން ވޭ. އިލާހުގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކާ ޚާޞިއްޔަތުތަކާ މެދު ލިޔެ ކޮޅުން ނުލާ ހުއްޓޭ. ﷲ ވަޙީ ކުރައްވާފާވޭ. قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ކަނޑު ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ﷲގެ ކަލިމަފުޅުތައް ލިޔުމަށް ދަވާދެއްކަމުގާ ވީ ނަމަ، ﷲގެ ބަސްފުޅުތައް ލިޔެ ނިމުމުގެ ކުރިން ކަނޑު ހުސްވެދާ ހުއްޓޭ. އެއީ އެފަދަ ކަނޑެއް މަދަދެއްގެ ގޮތުގާ ތިމަން އިލާހު ގެނެސްދެއްވި ކަމުގާ ވިޔަސްމެ. އެ އިލާހުގެ ޚާޞިއްޔަތާ މޮޔައަކު މެނުވީ ދިމާނުކުރާ ހުއްޓޭ. އެ އިލާހު ކަނޑައެޅުއްވި ކަމަކާ ﷲގެ ޢަދުއްވެއް މެނުވީ ބަދަލުކޮށް، ނުވަތަ ދޫކޮށް، ނުވަތަ އުނިއެއްޗެއްކަމުގާ ނުދެކޭ ހުއްޓޭ. ދުނިޔެ މަތީގާ ވެރިންނަކީ އެ އިލާހުގެ ޤާނޫނު ތަންފީޒު ކުރަން ތިބޭ ބައެކޭ. މިބައިމީހުންނަށް އެ އިލާހުގެ ގޮތަށް ފާޑުކިޔާ ބަދަލުކޮށް، އަދި އެ އިލާހުގެ ވެރިކަމުގެ ދުސްތޫރަށް ބަދަލު ގެންނަން އެއްވެސް މީހަކަށް އެހީވާން ހުއްދަވެގެން ނުވޭ. އެއީ އެ އިލާހަށް ވެވޭ ޢަދާވަތްތެރިކަމެކޭ. އަދި އެބައިމީހުން ޤިޔާމަތް ދުވަހުން ﷲ އަށް ޖަވާބުދާރީ ވާން ޖެހޭ ހުއްޓޭ. ދުނިޔެމަތީގާ އެބައިމީހުންނަށް ކިޔަމަން ވާން ޖެހޭނީ ﷲ އަށް ކިޔަމަންތެރިވުމުގާ އެކަންޏޭ. އެނޫން ކަންކަމުގާ ކިޔަމަންވުން އެއީ އެ އިލާހުގެ ވެރިކަމާ ދެކޮޅުވެވޭ ވުމެއް. ޙަޤީޤީ ވެރިޔަކީ ﷲ. އަދި ހުރިހާ ވެރިކަމެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެ އިލާހުގެ އިސްމުފުޅުތަކުން ދުޢާ ދެންނެވުމުން އިޖާބަ ކުރައްވައޭ. އަދި އެ އިލާހަށް ނުދަންނަވާނަމަ، ކަންކަމަށް އެ އިލާހުގެ ޙަޟްރަތުން ނޭދޭނަމަ، އެ އިލާހު ކޯފާ އިސްކުރައްވައޭ. އެ އިލާހު އެއްކައުވަންތަ ކުރުމަކީ އެ އިލާހު ރުއްސަވާ އެންމެ މާތް ޢަމަލެއް. އަދި އެ އިލާހުގެ އަޅުތަކުންގެ ޢަމަލުތަކަށް އެ އިލާހު ހިނިވަރުނަ ކުރައްވައޭ. ޤިޔާމަތް ޤާއިމުވުމުން އެ އިލާހު ބަސްވަޙީ ކުރައްވާ ހުއްޓޭ. ރަސްކަލަކީ ތިމަން ރަސްކަލާނގެ. ދުނިޔޭގެ ބިންމަތީގާ ރަސްކަލުންތައް ކޮބާ ހެއްޔޭ؟ ޙަޤީޤީ ރަސްކަލަކީ ﷲ. ޤިޔާމަތް ދުވަހުގެ ވެރި އިލާހަކީ ﷲ. އެދުވަހު އެ އިލާހު ޤިޔާމަތުގެ މައިދާނަށް ވަޑައިގަންނަވާ، ހިސާބު ބައްލަވާ، މުއުމިނުންނަށް ސުވަރުގެ ވައްދަވާ، އަދި ނަރަކަ ޙައްޤު މީހުންނަށް ނަރަކައިން ޢަޛާބު ދެއްވާ ހުއްޓޭ. އަދި އެއްވެސް ފަރާތަކަށް ނާއިންސާފުން އެ އިލާހު ކަންތައް ނުކުރައްވާ ހުއްޓޭ. އެ އިލާހު ބިރުވެތިވެވޮޑިގަތުމެއް އަދި ފަސްޖެހުމެއް ނުވޭ. ހުރިހާ ޢިއްޒަތްތެރިކަމާ ފުރިހަމަ ކަމަކާ ޢަދުލުވެރިކަން ވަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އަދި ޤިޔާމަތް ދުވަހުން މުއުމިނުންނަށް ސުވަރުގޭގާ ލިބޭނެ އެންމެ މާތްވެގެންވާ ނިޢުމަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނުމުގެ ނިޢުމަތެއް. ﷲ އެއްކައުވަންތަކޮށް، ސުވަރުގެ ވަތް މީސްތަކުން 14 ވިލޭރޭ ހަނދު ފަދައިން ﷲ ދެކޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. للذين أحسنوا الحسنى وزيادة ولا يرهق وجوههم قتر ولا ذلة أولئك أصحاب الجنة هم فيها خالدون. މާނައީ، ހެޔޮ ޢަމަލު ކުޅަ މީހުންނަށް އެންމެ ހެޔޮ ޖަޒާ ހުއްޓޭ. އެއީ ސުވަރުގެ. އަދި އޭގެ އިތުރުން ވެސް ހުއްޓޭ. އެއީ ﷲގެ ވަޖުހުފުޅު ދެއްކެވުމޭ. އަދި އެއުރެންގެ މޫނުތަކަކަށް ހިރަފުހެއް ނުވަތަ ދެރަކަމެއް ނާރާނެތެ. އެއުރެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާގާ ދެމިތިބެ ހުއްޓޭ. މި އާޔަތުގެ ތަފްސީރުގާ އިމާމް އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، وزيادة، މާނައީ، އަދި އިތުރުވެސް މެ. އޭގެ މުރާދަކީ، ހެޔޮކަމުގެ ސަވާބު 10 ގުނައިން 700 ގުނައިން އިތުރުކޮށްދެއްވުމޭ. އަދިވެސް އެކަމުގެ އިތުރަށް ﷲ ދެއްވާ، ސުވަރުގޭގާ ދެއްވާ ގަނޑުވަރުތަކާ، ޙޫރުންނާއި، އަދި އެބައިމީހުންގެ މައްޗަށް ދެއްވާ ރުއްސެވުން ހިމެނޭ. އަދި ފޮރުވިފާވާ އެމީހުންގެ ލޮލަށް ފިނިކަން ގެނެސްދޭ އެހެން ހުރިހާ ކަމެއް ހިމެނޭ. އަދި އެކަމުގާ ހިމެނޭ އެންމެ މާތްވެގެންވާ ކަމަކީ، ﷲގެ މާތްވެގެންވާ ވަޖުހު، މޫނު ފުޅަށް ބެލުމަށް ދެއްވޭ ނިޢުމަތޭ. އެއީ ﷲ ދެއްވި ހުރިހާ ކަމެއްގެ މައްޗަށްވާ އިތުރުވުމެކޭ. އެއީ އެމީހުންގެ ޢަމަލުތައް ޙައްޤުވެގެންވާ ނިޢުމަތެއް ނޫނޭ. ނަމަވެސް، އެ ނިޢުމަތް ދެއްވެވެނީ ﷲގެ ރަޙްމަތާ އަދި ހެޔޮކަމުގެ ސަބަބުން. އަދި މި އާޔަތުގާވާ އިތުރުވުމުގެ މާނާގާ އެއީ ﷲގެ ވަޖުހުފުޅަށް ބެއްލުންކަން އަބޫބަކުރު އައްޞިއްދީޤު، ޙުޒައިފާ ބިން އަލްޔަމާން، އަދި ޢަބްދުﷲ ބިން ޢައްބާސް، އަދި ސަޢީދު ބިން މުސައްޔިބް، އަދި ޢަބްދުއްރަޙްމާން ބިން އަބީ ލައިލާ، އަދި ޢަބްދުއްރަޙްމާން ބިން ސާބިތު، އަދި މުޖާހިދު، އަދި ޢިކްރިމާ، އަދި ޢާމިރު ބިން ސަޢުދު، އަދި ޢަޠާ، އަދި ޟައްޙާކު، އަދި އަލްޙަސަން، އަދި ޤަތާދާ، އަދި ސިއްދީ، އަދި މުޙައްމަދު ބިން އިސްޙާޤު، އަދިވެސް ސަލަފުންނާ ޚަލަފުންގެ އެތައް ބަޔަކު އެފަދައިން ރިވާ ކުރައްވާފައިވޭ. އަދި މި އާޔަތުގެ ތަފްސީރުގާ އަންނަނިވި ޙަދީޘް އިމާމް އިބްނު ކަސީރު ޒިކުރު ކުރައްވާފައިވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. إن الله يبعث يوم القيامة مناديا ينادي يا أهل الجنة بصوت يسمع أولهم وآخرهم إن الله وعدكم الحسنى وزيادة، الحسنى الجنة وزيادة نظر إلى وجه الرحمن عز وجل. މާނައީ، ޤިޔާމަތްދުވަހު ގޮވާލާ ފަރާތެއް ﷲ ފޮނުއްވާ ހުއްޓޭ. ގޮވާލާނެ. އޭ ސުވަރުގޭގެ އަހުލުވެރިންނޭ! އެއަޑު ފުރަތަމަ މީހާއާއި އަދި ފަހު މީހާއަށްވެސް އަޑުއިވޭ ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ ވަނީ ޙުސްނާ، ހެޔޮކަމާ، އަދި ޒިޔާދާ، އިތުރުވުން، ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާފަ. ޙުސްނާ، ހެޔޮކަމަކީ ސުވަރުގެ، އަދި ޒިޔާދާ، އިތުރުވުމަކީ ﷲ ޢައްޒަ ވަޖައްލަގެ މޫނުފުޅަށް ބެލުމޭ. ވީމާ ހުރިހާ ރަސްކަލުންގެ ވެރި އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މޫނުފުޅު ފެންނަން މި މަތިވެރިވެގެންވާ ނިޢުމަތް ލިބޭ މީހުން ކަމުގާ އަޅުގަނޑުމެން ލައްވާށި. يوم هم بارزون لا يخفى على الله منهم شيء لمن الملك اليوم لله الواحد القهار. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.